নেটওয়ার্কে ফাতলা মারে বা। নেটওয়ার্কে ফাতলা মারে। ওই, আপনারা যে যেখানো আছইন, আলহামদুলিল্লাহ, ভালা আছইন, সুস্থ আছইন, সুখী আছইন। সামনে আও। ও নাগদারে আনো। ও আইতো। নেটওয়ার্কে বিরাট একটা প্রবলেম করের। ও ঠিক আছে মনে হয়। নেটওয়ার্কে যেতা করের বুঝছইন নি, ইতা স্বাধীনর পরে আর কেউ কুন্তা পারছইন না। দাদা কই? ও আমরার দাদা, বহুদিনও পরে তানরে আমি পাইছি। যাই হোক, আজকে বহুদিন পরে আমার নাগদার লগে আবার কাজ শুরু করলাম। ও যে আছইন আমরার বেলালির বাপ, বেলালির বাপরে আমরা হবায় পাঠাই দিছি, বেলালির বাপরে লগে রাখছি। আমি একলা গরিবর লগে, আমি এক গরিব আর তাইন এক আছইন, গরিব। আছি ইনো লগে। হানিফ আছইন আমার, ও হানিফ, তা সবউ আপনারা মোটামুটি পরিচিত ফেস। তো আপনারা হানিফ ঢাকাত অবশ্যই অনেক কাজ করছইন, এখন আমার লগে কররা। আর নাগদার কথা কিতা কইতাম, নাগদার যখন সুদিন আছিল, তখন চাইরোবায় ফাকি অকলর অভাব আছিল না। নাগদার এখন একটু, মানুষ বলতেই উত্থান পতন আছে, সুখ দুঃখ আছে, কিন্তু দুঃখ লাগে বেচারার লাগি। অনেক মানুষরে জীবনে হেল্প করছইন, বহুত মানুষরে আমার চকুর সামনে, বহুত মানুষে না খাইয়া বই থাকতো, নাগদা ব্যাংক থাকি বারনির পরে নাগদার পকেটো টেকা দিয়া খাইতা। নাগদার এখন কেউ খুঁজ লয় না। আসলে দুনিয়াটা এরকম। যাই হোক, নাগদা আল্লায় তানরে ভালা রাখছইন, সুস্থ রাখছইন। নাগদা আমরার মাঝে আছইন, আমার ভালা লাগে নাগদারে লইয়া আজকে আমি কাজ করতে পারলাম। নাগদা কুন্তা বলো। শুক্র আমার অত্যন্ত আদরের ছোট ভাই। একটু অতীতো যাওয়া লাগে। আমার সেবর বন্ধন নাটকো হে মেকআপ ম্যান হিসাবে আছিল এবং তুহিনে কইছিল পুলিশের ক্যারেক্টার করব। তখন হে পুলিশের ক্যারেক্টারটা করিয়া আমারে উদ্ধার করিয়া দিছিল এবং ওটাও আমার আছিল ফার্স্ট, মানে, প্রযোজনার নাটক সেবর বান্দর। এর লাগি আমি তার কাছে ঋণী। বর্তমান পরিস্থিতি লইয়া কিলা, আমরার লগে আজকে কাজ করি, আমরা ফার্স্ট আমরার টিমর লগে কাজ করি, আপনার কিলা লাগে? মানে আগে তো আছলাম আক্কেল আলী আপনার টিমো গিয়া কাজ করছে মেকআপ আর্টিস্ট হিসাবে। আজকে আপনে আক্কেল আলীর টিমো গিয়া কাজ কররা, আমি একজন অ্যাক্টর হিসাবে, আপনে একজন অ্যাক্টর, অখন কিলা লাগে? খুব ভালা লাগে। ইনো সবউ আমার সহযোদ্ধা যারা ইনো, সবউ আন্তরিক এবং খুব ভালো, খুব ভালো লাগছে। ধন্যবাদ দাদারে। আমরার হানিফ ভাই। জি, আসসালামু আলাইকুম। কিতা? আক্কেল আলী ভাই খুব ভালা একজন বড় মনের মানুষ। ফাম দিও না। ফাম না। ফাম না। মোটামুটি হেসা কথা বলো, খুব ভালা। না, সবর লগে মিলিমিশি কাজ করইন তাইন, খুব ভালা মানুষ। সবে দোয়া করবা তান লাগি, তাইন যেলা আরো উপরে উঠইন, আমরারে লইয়া। আসসালামু আলাইকুম। ধন্যবাদ। আপনারা চিনছইন নি তানরে, হানিফ ভাইরে? হানিফ ভাই কিন্তু ঢাকার অনেক নাটকো কাজ করছইন। তান ইনশাল্লাহ আল্লায় দিছইন তানরে হকলমুখা। জি, জি, দোয়া করবা ইনশাল্লাহ। দোয়া করবা আপনারা, আরো মারতো নায় নি? জি, জি, জি। আরো মারতো, দোয়া করতা আপনারা ওলা। জি। ও, আপনার ইমদাদুল হক পাটোয়ারি, সুন্দর খা চাচাজি আপনার নি? আচ্ছা, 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 আচ্ছা। ও নাগদারে মাতাইছইন। ইবাদুল হক পাটোয়ারি। আর আমরার কইন্যারে দেখাইলেন। ও, ইবায় আছইন আমরার পানে পরোটা কইন্যা। মাতুক্কা, মাতুক্কা। কুন্তা বলুক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। লন্ডন থাকি আইছইন ইদানিং? মাতুক্কা, মাতুক্কা, মাতুক্কা। মাতুক্কা, মাতুক্কা, মাতুক্কা। মাতুক্কা, মাতুক্কা। রাসেল ভাই পারর লাখান ইতা কররা এখানে, মাতবা দিতে। ইয়াল্লা, বইনে রাগ করলিছেন। আসসালামু আলাইকুম। ঈদর পরে আমরা তাহলে গরুয়ে যে জোরে ডাক দিছে। মাতুক্কা, মাতুক্কা, মাতুক্কা। ঈদর পরে কিতা অইছে? আজকে প্রথম কাজ করলাম আমি। তো? বালা লাগের, মুড সুইং অই যায় এখানে, আমি নিজেও জানি না। আমার লাগি সবে দোয়া করবা, এর লাগি করই না, না করো। যাই হোক, আমরার এখন যারা দেখরা বা পরবর্তীতে যারা আমরার লাইভ দেখবা, আমার সমমতদর্শী এবং ভিন্ন মতদর্শীর যারাও লাইভটা দেখবা, সবরে আন্তরিক অভিনন্দন, শুভেচ্ছা। এই যে কলঙ্কিনী বেলাল, বল রে বেলাল। বলার তো কিছু নেই ভাই, বলতে চাইও নেই, কিন্তু বলতে পারি না। না, হি লাইনে যাইও না রে মনা। বলতে চাই না, বিবেকে বাধা দেয়। তুমি তাইন শুধু দেখবে, বলবো তো আমি। হ্যাঁ। তোমরা আততালি দিবে। আমরা আততালি বলার জন্য আল্লাহ আমাকে পাঠিয়েছেন। আমি বলবো, যতদিন আমার কণ্ঠে সাউন্ড আছে, আমি ততদিন বলবো। ঠিক, ওই ভাই ঠিক ওই কইছে। কারণ আমরা দেখমু, আততালি দিমু, মজা নিমু, আর ভাইয়ে যা কইবার কইতো। যা কওয়ার ভাইয়ে কইমু। তোমরা খালি দেখবায় আর আততালি দিবায়। ওকে। একবার দে ভাই। দাও।